บัดนี้กล่าวถวายราณีเจ้าปกครองปางตุ้มไพร เสด็จแม่จันทาธิราชไทยผู้เนายังนังนคร ประชาชนบ่มีความเดือดร้อนสรรพสิ่งแนวใด ทีฆายุโกโหตุ ขอพระองค์ทรงพระเจริญ ผู้ฟังเอ๋ย ในนิทานเรื่องนี้ ยังสลับซับซ้อน โปรดฟังก่อนตอนแถลง ตัวของฉันบ่แม่นมาดัดแปลง ได้อยู่โดนจากลำเรื่อง ขออย่าเคืองและขัดข้อง ที่สิอ่านเป็นทำนอง มาลำพื้นแบบกลอนเก่า ผู้ฟังเอ๋ย ตัวของฉันประสงค์มาลำเล่า เปลี่ยนกาลเป็นต่อเนื่อง เป็นหัวข้อต่อนิทาน ขอขมาทุกท่านบ่ได้ลืมคืนครูบา แต่อยากมาอนุรักษ์ศาสตร์และศิลป์ให้คงยัง ขอให้ยังฮอดเหลนหลอน เสียงแคนม่วนลำอ่อนซ้อน สืบสานไปบ่ห่างมูล ส่วนหัวหน้าวิทูล คุณยงพงษ์เพิ่นแต่งเรื่อง เป็นหัวข้อต่อประเด็น สมตัวเป็นดังเป็นสอดเรื่องเด่น เป็นจังว่า มีโตนางและโตพระ เปลี่ยนกันสลับร้อง เป็นทำนองตัวกงบาง มีบางเทื่อเป็นโตนาง มีเทิงอ่อนเทิงไห้หาง พี่น้องเอ๋ย มีบางเทื่อให้ไปนำ บ่แม่นคำลบหลู่ทาง บ่หาญกล้าแข่งผู้ใด ฉันสิขอสืบไปในเรื่องไปตามบท ปานปิดาหรือรันทด สิส่งพรอ่อนซ้อนไว้ ขอได้เติมเต็มคัน โศกาวอนตอนลำพัน บ่อ้ำอึ้งให้ถึงแก่น อรรถรสโปรดลำแคน ให้ถึงแก่น ฮอดแก่นแท้ บ่แพ้เบิ่ง อยู่เคิ่งทาง เด้อพี่น้อง จันทาเป็นอำพา คอยฟังไปอย่าใจด่วน หากรบกวนประสาทเจ้าเวลานี้จงอภัย ส่วนพระสามีของฉันเพิ่นก็ได้สวรรคตไปจะนานแล้ว มีโอรสถึงสามพระองค์ คนต้นก็ชื่อว่าสุริยา คนสองสุริยนต์ สุริยันต์ บ่าได้เวลาขึ้นเฝ้าแล้ว บ่เห็นมาหาแม่ สิประทับรอคอยสาก่อน องค์ชายสุริยา พระเอกนิวมุกดารับบทบาททำการแสดง อย่าไปอยู่ไสหรอกแฟนอ้าย ละคนฮักเจ้าแปดตาย ยังคิดฮอดอยู่คือเก่า ละได้แต่กอดความเหงา ยามขาดเจ้าอยู่ไกล บอกใจไว้ว่าให้ทน ละกลับมาเด้อ อ้ายเอิ้นเธอใส่หม้อหนึ่ง ในมื้อหนึ่งนอน ลอยเป็นมนต์ไปดลใจ เจ้าอยู่ไส ให้คืนบ้าน วันเดือนเลื่อนเป็น พ.ศ. เธอทิ้งให้รอแล้วก็ไม่กลับมา ไปลา ไปลา ปล่อยให้ตรงคงคืน ไปไม่กลับมา หรือไปกินปลาน้อง ละเมอเธออยู่ทุกคืนคอยนาน ย่านกั้นใจตาย โบราณกล่าววัวควายหาย เคล็ดลับบอกไว้หาทางหมอหนึ่ง ยามท้อขอเป็นที่พึ่ง เอิ้นใส่หมอหนึ่งเพื่อรอปาฏิหาริย์ ขอบคุณคุณแม่ครับ สาวไปบ้านและฝนโดนนาน ไปพบอัปปะยังบ่เห็นโทรนะมาหาอ้ายผู้ห้อย ไปเมื่อจอยปานไปเยียดลงตม เขาสั่งเขาไปลงลบใจได้ใส่น้อเจ้า อ้ายคนเฮาเนี่ยนอนมือไปนะ คนผู้เคยสบตากะยังข้าเจ้าเที่ยวน้ำตาคูใส่กันตะเวียนเขาใส่ใจ รักและห่วงใยอยู่ที่ในหัวคนรักเรา สืบหาดูข่าวข่าว คนใกล้ๆก็ได้วี่แวว เหลือเพียงแค่พี่คือหมอหนึ่งพอได้เอิ้นแอว สุดท้ายอ้ายหมดหวังแล้ว ที่จะได้เธอคืนมา เหมือนฝันกับตารอแค่มีปาฏิหาริย์ ที่จะส่งสัญญาณสะกิดใจให้เธอรู้ว่า มีชายคนหนึ่งยังเพ้อฝันรอวันสบตา อยากให้เธอหวนคืนกลับมา พาหน้าแฟนพร้อมพาแขนรอ ก้มหน้าใส่หัวหนึ่ง อ้ายเอิ้นถึงเจ้าวอนวอน นกกาเริ่มคืนก่อน กับรังนอนตอนยามเย็น อยู่ใส่ละแฟนอ้าย คิดฮอดหลายอ้ายอยากเห็น ผู้บ่เจ้าจำเป็นต้องได้ตายหลายคำ คิดฮอดเจ้าหลายๆ ฮักแท้ตายฮักแฮงๆ ใส่น้องน้ำแพง อ้ายคนเก่ายังเฝ้ารอ วันใดก็เลื่อน พ.ศ. ได้ วันใดก็เลื่อน พ.ศ. ได้ แต่ทางหัวใจอ้ายบ่เลื่อนตำแหน่ง มักความแพงยังมีให้เจ้า เจ้าบ่เป็นไผอ้าย เอิ้นใส่หมอหนึ่งหาเศร้าคำเอิ้น นั่นนะแม่เจ้าได้ยินบ่ว่ามีคนรอนั่นคืออ้าย นั่นคืออ้าย ขอบคุณครับ ดอกจานบานแล้วทั่วท้องนา ต้นเดือนกุมภา มีนาเมษายน คิดฮอดขวัญใจคนจน ที่เคยปีนต้นดอกจานบานใจ ดอกจานบานเมื่อปีกลาย ที่ยังจำได้ ใต้ต้นกระโดน สัญญาอยู่ข้างกองโทน น้ำตาจะหล่นคิดถึงคนรักเดิม ไปไสน้อนวลน้องลา เจ้าบ่มาสัญญาเพิ่มเติม ดอกจานบ้านกลางทุ่งเดิม ที่เราเคยเริ่มสบตา เสมอทางเดิม ลำปันให้ละหัวใจคนเก่า ลำปันให้ละหัวใจคนเก่าเลยมานั่งโศกเศร้าไฟเจ้าอยู่นะ เดี๋ยวคิดฟ้าเก็บป่าเป็นเพี้ยน หัวใจเคยลงทุนกับบทมีไม่ได้ เฮ็ดจังใดหัวใจไว้แห้ง เฮ็ดจังใดหัวใจไว้แห้ง เห็นดอกจานสีแดงยามเช้ายามค่ำคิดถึงคำเคยบอกของเจ้าสู่ยาม ทางทุ่งหวงเก็บดอกจานก็มาใส่มือของอาย มอบดอกไม้หัวใจซึ่งกัน เก็บดอกจานมันในสัญญา จักจั่นเรไรร้องมา ควายน้อยกลางนาจ้องเป็นพยาน คำหวานคือรัก ห็นผู้สาวละบ้านไผนั่งบ่สน หนีบ่พ้นความเก่าความหลัง ย้อนความหวังกับนั่งมาฝังในใจอ้าย ปันใจไปให้ใครเขาครอง ปล่อยให้ทุ่งทองมามองเป็นทุ่งแล้ง ถึงยามดอกจันทร์สีแดง ใจสั่นแลงแสนทรมาน เมื่อวันละหลายปีพ้นผ่าน เมื่อวันละหลายปีพ้นผ่าน ดอกจันทร์บานแล้วกะหล่น คือคนฮักแล้วกะห่าง ปานกลางบ่อนใจคอแค้น จะรอจะรอเป็นทางผ่าน อดีตรักต้องจาน สังหารอ้ายเอ้ย ขอบคุณรางวัลน้ำใจด้วยนะครับ จวดต่อครับพี่น้อง จวดต่อ จดหมายใครมีสามซอง ส่งน้องไปเป็นประจำห้ามงง เจ้าของคนเดิมส่งมาเป็นเทอมจำไว้อานง อยากได้บ้านติดป่าดง คนจนที่ยังรักกัน ก็มีไม่มากมาย จากชายที่ไร้คนมองครวญคราง จะตอบไม่ตอบพี่ไม่บังคับตามใจเอวบาง ที่ดังคนบนหนทาง วิงวอนอ้อนแฟนเห็นใจ น้องคงมีเจ้าของไว้ เจ้าของไว้ ในหัวใจบ่มีพี่ อ่านจดหมายปานนี้คงสั่งซ้ำ ละบ่อยากมองละกันบ่ชอบ กะยองฉีกมันเลยดังพวก ดังพวกฉีกมันเลยดังพวก ไม่สะดวกไม่บังคับตอบหรอกนะ ไม่สะดวกไม่บังคับตอบหรอกนะ ไม่มีเวลาไม่ตอบก็ไม่เป็นไร ขอบคุณครับ จดหมายคนมีน้อยปม เอวกลมไม่รักพี่จะรักใคร อุตส่าห์นั่งเขียนด้วยความพากเพียรรักนางล้นใจ หนึ่งเดือนนั่งเขียนหนึ่งใบ ฝากใจแนบมาสามซอง ขอบคุณมาลัยจากพี่สาวจากสวีเดนนะครับ ขอบคุณพี่น้องสกลนครสุขุสุขนครับผม เจ้าบ่มองคงตายแน่ คงตายแน่ สิโดนแจกคันหน้าทวน หากแม่นวลบ่งอสิตามจอหอดเฮือนละกันว่าเจ้า สู่เทือนหัวอกพังดังแก่ ดังแก่ หัวอกพังดังแก่ หากดวงแดไม่แคร์ไม่ตอบจดหมาย หากดวงแดไม่แคร์ไม่ตอบจดหมาย ไม่รักพี่ชายให้ส่งคืนมา ตั้งสามซอง ขอบคุณครับ ขอมีความสุขหลายๆ ครับพี่น้อง แอบรักน้องนวล นั่งทำนอนควรรักเขาคืนวันเฝ้าอ่าน เขาช่างเสริมสวย เราคนเฒ่าทานหน้าดำตัวกลาง ขุดดินถมเตา แอบหึงแอบหวง แอบจีบแอบควงตามง้อตามงอนตามเว้า คนเขาทานขายรักจริงน้องเยาว์รักนวลจนเศร้า นวลจงเห็นใจ หวังเอาไว้มีเงินหลายใบยามได้ขายทาน คืออ้าย ส่งต่อพระเอกโจโฉครับ เหลือใจแท้ หาแฟนก็บ่มี มาเสียฟอร์ม เฮายังหนุ่มส่ำนี้ คนฮักอยู่ไส เหงาใจเต็มที่ เนามาปีนี้อยากจะมีคู่ใจ ขอบคุณครับ คอยเนื้อคู่เจ้าอยู่แห่งหนใด ทุนก็หลายไม้ไว้ก็บ่ได้ จากใต้จะลดเหลือ ลดเหลือเหลือใจ หาแฟนบ่ได้ เลยเปลี่ยวใจนอนแล เหมือนบุญบันดาลได้พบพันสาวเฒ่า อายุเจ้า 40 ปลายวัยแฮง งามส่ำเฒ่าสาวเจ้าปากแดงแดง ยามน้องแต่งเสน่ห์แฮงแทงใจ สาวส่ำนี้ 40 ปีน้องยังจม หากได้พบตอนน้องเป็นสาวขึ้นใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญหลายถืกใจคักมักสาวเฒ่า ทางหรือไม่ไหวจะไม่เอา คงสุขแสนแม้นได้เพียงคู่เจ้า โอวาสนานำใบเฮา ด้วยฮักสาวเฒ่า บ่ได้เจ้าอกแตกตาย ขอเสียงคนทันได้เมาแน่เร็ว ขอบคุณครับ เหมือนบุญบันดาลได้พบพันสาวเฒ่า อายุเจ้า 40 ปลายวัยแฮง งามส่ำเฒ่าสาวเจ้าปากแดงแดง ยามน้องแต่งเสน่ห์แฮงแทงใจ สาวส่ำนี้ 40 ปีน้องยังจม หากได้พบตอนน้องเป็นสาวขึ้นใหม่ เจ้าคงจะงามโสภากว่าสาวใด บุญหลายถืกใจคักมักสาวเฒ่า ทางหรือไม่ไหวจะไม่เอา คงสุขแสนแม้นได้เพียงคู่เจ้า โอวาสนานำใบเฮา โอ้ยฮักสาวเฒ่า บ่ได้เจ้าอกแตกตาย ขอบคุณที่กำลังใจด้วยนะครับ ถวายบังคมเสด็จแม่พระเจ้าค่ะ จงมีความสุขแก่พวกเจ้าเถอะอามาตย์ ถวายบังคมพระเจ้าเสด็จแม่ จงมีความสุขแก่พวกเจ้าเถอะลูก ขอเดชะ โอดาเช ใต้ฟ้าละอองธุลีทุเรศทุลังทุลุนทุลาย ควรบ่ควรแล้วแต่สิเอาฟืนใส่เลยพะยะค่ะ ว้าย ไอ้ขวาด หยัง มันแม่นบ่เดี๋ยวนี้อ้ายเดี๋ยวนี้ แม่น เจ้าเป็นอามาตย์สั้นว่าแท้ๆ เจ้าจังว่าบ่ถืกบ่แม่นแท้อ้ายฮะ เขาว่าจังไหนกันสั้น เขาตะว่าจังซี่ด้วยเด้อ ว่าจังไหน ขอถวายบังคมพระบรมรูปทรงเกล้า อ๋อ ทรงเก้าทรงสิบอะ สิมาทรงเก้าทรงสิบอีหยัง ทรงเกล้า อ๋อ ทรงเกล้า แม่นแล้วไอ้ขวาด ลูกชายของแม่ทั้งสามพระองค์ขึ้นเฝ้าแม่ สุริยาเอ๋ย เสด็จแม่ แม่มีเรื่องสิเว้าให้ฟังเด้ เสด็จแม่มีหยังหยังน้อ ทีนี้คือเป็นอันส้มบ่ยิ้มบ่แย้มเด้อครับเสด็จแม่ สุริยาเอ๋ยล่ะ ถ้าฟังความแม่สิกล่าว โอโลลาดน้อทอนเท้าให้ฟังข้อแม่สิจา ลูกคำเอ๋ย แม่นี่เปรียบดังไม้อยู่ใกล้ฝั่งวังกระแส จากวันเดือนปีใดสิโค่นลงทลายลง อยากให้สุริยาเท้าเอาเมียมาหนอเทียมพา เอาเมียตัวนี้แหม ลูกคำเอ๋ย เนาเหาะบางอาจกว้าง เป็นเจ้าบ้านนังแท้ เขาไม่ลดสวมเมียนถึงแก่สวรรคต ไผสิมาของบางต นี่นับผู้เฒ่าผู้แก่ แม่คิดว่าอยากให้เจ้าเอาลูกเอาเมียซั้นเด้ ว่าจั่งใดลูก เสด็จแม่อยากให้สุริยาเอาเมียแล้วเด้ บัดนี้น้องๆ เฮ็ดจั่งใดเนาะบัดนี้ สุริยาเฒ่า ให้ว่าเจ้าเว้าต่อแม่ เอาเลยแม่ค่ะ แม่ผมเอ๋ย ลูกบ่ทันอยากได้ บ่ทันใฝ่ประสงค์หยัง บ่ทันหวังชัยชม เกี่ยวกับนอกคุ้มกู ว่าแต่ลูก ถือว่าตัวยังน้อย โอ้ย ถือว่าตัวยังน้อย บ่สมควรสิมีคู่ โปรดเอ็นดูสมเพชบ้าง อย่าจำให้เขาแต่งงาน โอ้ย โอ้ย เด้อแม่เอ้ย ว่ามา ลูกว่าจั่งใดลูก เสด็จแม่ ลูกบ่ทันอยากได้ บ่ทันใฝ่ประสงค์หยังดอกเสด็จแม่ การที่เสด็จแม่นี่อยากให้หมู่ผมกับน้องๆ เอาลูกเอาเมียตอนนี้คือสิบ่ทันได้ดอกครับเสด็จแม่ เดี๋ยวเด้อองค์ชาย แม่นล่ะเสด็จ องค์ชายสุริยา ป๊าด ใหญ่เป็นบ่าวปานนี้ บ่ทันได้อยากได้ลูกได้เมีย บ่ทันอยากได้เด้ บ่แม่นองค์ชายเป็นเกย์บ่พะยะค่ะ โอ้ย บ่แม่นพากันอยากได้ผัวบ่เนาะ คือบ่อยากได้ลูกได้เมียเนาะบัดนี้เนาะ ก็ว่าไปทั่วทีปทั่วเดียว อำมาตย์ อยากได้ผัวนั่น บ่แม่นเจ้าบ่เนาะ สุริยนต์เอ้ย สุริยนต์ ถ้าสุริยาส่วนอ้ายบ่อยากแต่ง เจ้าว่าจั่งใดลูก สุริยนต์นี่ก็บ่ทันอยากแต่งครับเสด็จแม่ ยังเป็นบ่าวเป็นแพ้วอยู่เด้เสด็จแม่ สุริยันผู้น้องว่าจั่งใดล่ะลูก แต่งให้แม่บ่ ส่วนสุริยันนี่ก็ทันได้อยากได้ดอกเสด็จแม่ บ่มีผู้ใดอยากแต่งจักคน แม่นล่ะเสด็จแม่ ลูกนะ พร้อมหน้าพร้อมตามา สิมีเรื่องอันใดสิกราบทูลแม่บ่ลูก คือจั่งใดครับเสด็จแม่ สุริยันกับน้องๆ นี่ สุริยัน สุริยนต์ รวมไปถึงหลายๆ คน ตอนนี้มาเข้าเฝ้าเสด็จแม่นี่ มีเรื่องสำคัญสิทูลเด้เสด็จแม่ มีเรื่องหยังล่ะสุริยา สุริยากับน้องๆ นี่คุยกันไว้ อยากจะออกไปเยี่ยมเยือนไพร่ฟ้าประชาราษฎร์ซะก่อนครับเสด็จแม่ เยี่ยมเยือนไพร่ฟ้าประชาราษฎร์ แม่นล่ะเสด็จแม่ สิไปจังหวัดใดล่ะลูก สิไปทางเมืองหนองคายท่าบ่อพุ้นล่ะครับเสด็จแม่ แม่นล่ะครับเสด็จแม่ สิเอาไผไปนำแน่ล่ะลูก น้องๆ ไปนำบ่นี่ ไปนำเด้เสด็จแม่ ไอ้ขอดไปนำบ่ ไปบ่ไอ้ขอด อยากไปอยู่พะยะค่ะ อยากเห็นเมืองหนองคาย สุริยา สิเอาไปเมิดทุกคน อำมาตย์ขุนพะโล ทั้งอำมาตย์น้อย อำมาตย์ใหญ่ สิเอาไปเบิดซั่นบ่ลูก อยากไปเด้อพระเจ้าค่ะองค์ชาย ไปนำกันเมิดซุคนนี่ล่ะพระองค์ สิปล่อยแม่ไว้คนเดียวติ ว่าจั่งใดพระเจ้าค่ะ อยากไปอยู่เด้ ขุนพะโลไปบ่ได้ดอก เอา ถ้าคืนท่านไปเนี่ย ผู้ใดสิเบิ่งเสด็จแม่ซั่นเด้ โอ้ อยากให้ท่านนี่เบิ่งไอ้เสด็จแม่เพื่อเพิ่นอยู่ผู้เดียวนี่ ผู้ใดสิซอยกันซอยงานเพิ่น บ่อยู่นี่หมายความว่าองค์ชายสุริยานี่ เป็นห่วงเสด็จแม่ติพระเจ้าค่ะ แม่นแล้วครับ แม่นแล้ว เอาจั่งซี้ก็ได้พระองค์ ถ้าเกิดองค์ชายบ่อยากให้ขุนพะโลกับขุนหารไป สิพากันอยู่ในเมืองในวังนี่ดอกพระเจ้าค่ะ บ่ต้องเป็นห่วงดอกพระองค์ ซั่นลอฝากท่านเด้อ ถ้าลูกสิไปแม่บ่ห้าม ขอดเอ้ย พะยะค่ะ แม่ขอสั่งไว้ว่า ถ้าพาลูกชายของแม่น่ะไปต่างหัวเมือง หรือว่าไปพ้อแส้พ้อสาวคนใด ให้เจ้าเป็นคนห้ามคนปรามไว้ ให้กลับคืนมาบอกแม่นะ รับด้วย 6 บวก 3 เลยพะยะค่ะ ห่วย ถ้าจั่งซั้น มันหยังไงขอด 6 บวก 3 หยังเจ้า เก้า เดินทางปลอดภัยเด้อลูกเด้อ ไอ้ขอด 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 ครับเสด็จ ก่อนสิไปนี่ สิไปสิมาอย่าลืมเด้อ การไปการมา มันต้องมีของฝากของต้อน ซะต้องสิแม่นอ้ายเด้อ ของฝากบ่ต้องห่วง เออ รู้อยู่ว่าขุนพะโลอยากได้หยัง ขุนหารอยากได้อันใด รู้ใจกันนะ เอาละ ท่านองค์ชายพากันออกเดินทางเถิดพระองค์ สาธุการบ่นานสา มีแค่เพียงคาถา กำมาไว้ให้ท่านเจอ นิ้วมุกดามาบอกซื่อ ขอให้ลือซากองยามผมร้องโอลำ ขอความสุขสวัสดิ์ล้ำ เป็นของพี่น้องทั้งหลาย โลกอย่ากายภัยอย่าพาน ให้ซื่นบานบ่มีละอา ตกสมัยคนปิดหน้ากันไปมาระวังแน่ โรคระบาดเกิดแพร่ โรคระบาดเกิดแพร่ แต่หมอลำบ่เลิกล้ม บืนมามมกะแม่นเหงา ได้เห็นมวลหมู่เจ้า หัวใจเสื่อนคืนความหวัง ขอปันป่าในวัง ได้เชิญแซวชมนาม มาประจำคณะนี้ขึ้นเวทีรับใช้ท่าน โอ้ย รู้โตนหนุ่มมุกดาหาร ส่งเสียงหวานแต่ละมื้อหาเงินซื้อข้าวมาแลง หันมาจ๋าบอกแจ้ง ในตำแหน่งแสดงลำ โอ้ ขาวๆ งามๆ ให้จื่อจำเด้อลุงป้า สุริยาคือน้ำเท้า ฟังไปยาวจั่งฮู้ทั่ว ว่าไผดีหรือไผชั่ว รายงานตัวเรียบร้อย ฟังหลานน้อย สิคอยลำ โอ้ย โอ้ย เด้อแฟน ทูลเดชเถิดพะยะค่ะองค์ชาย ขอประกาศหน่อยนะครับ ขอประกาศหน่อยนะครับ พี่น้องเด้อ ขอแจ้งข่าวกับพี่น้องครับ ขอบคุณคุณแม่เพชรอักษร ชัยตมาศนะพี่น้องเด้อ คุณแม่เพชรอักษร ชัยตมาศ วันที่ 15 ตุลาคม 2565 ครับพี่น้อง กฐินบ้านโนนเรือ ตำบลนาหัวบ่อ อำเภอพนานิคม จังหวัดสกลนครนะพี่น้องเด้อ ทำสัญญาเรียบร้อยครับ คุณแม่เพชรอักษร ชัยตมาศครับ บ้านโนนเรือ ตำบลนาหัวบ่อ อำเภอพนานิคม จังหวัดสกลนครครับ วันที่ 15 ตุลา 65 แล้วก็วันที่ 22 ตุลาคม 65 ครับ บ้านนาสมบูรณ์ ตำบลกุดชุมแสง อำเภอหนองบัวแดง จังหวัดชัยภูมิครับ มื้อนี้รับสองงานครับพี่น้อง ดีใจหลาย หมอลำก็ดีใจคือกันนั่นล่ะ จะได้มีงานลำ ขอฝากพระเอกน้องใหม่ครับ นกแอร์สอนใส่ กับผลงานกลอน ชาติหน้าฮักอ้ายเด้อ เดาเนาะ ดึกดื่นเดือนบ่แจ้ง บ่มีแสงที่สว่าง เมืองคือทางฮักอ้าย ในใจน้องสองบ่มี ละใจเอ้ยใจ ละจั่งแม่นในชาตินี้ อ้ายนั้นฮักแต่เธอหลาย สาธุเด้อ ชาติสิมาให้มีใจฮักพี่ชายแน่เด้อน้อง มนต์แคนบ่ได้อยู่วงนี้เด้อ คนละคน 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 ลุกขึ้นมาฟ้อนนำกันครับพี่น้อง ใจเราเอ๋ย เขาไม่เคยใยดี ถ้าหน้ามี ขอให้อ้ายสมหวัง ยิ่งคนนั้นที่คิดถึงเขาจัง ในความหวัง ความคิดถึงคือเธอ ชาตินี้เจ้าบ่ฮักอ้ายเลย ไม่เคย แม้แต่ในความเผลอ สายตาเจ้าบ่เคยหาเจอ รู้ตัวเสมอ รักเธอรักเขาข้างเดียว เดียวหาจ้องไปมองมองใดเป็นไปบ่ได้จักอย่าง เธอบ่ฮักอ้ายเลยแค่ฝัน แต่กี้นั้นคิดว่าความมีเขา คอยเป็นเงาอยู่บังใจไว้ แต่บัดใดแม่นบ่มีเขานั้นบ่ปันใจให้พี่ ความจริงเรื่องนี้ก็คือเจ้าบ่ฮักเลย ขอบคุณครับ ไม่เคยอยู่ในทางสายตา ตามมาเจ็บอีหลีคืออ้าย จั่งเด้จักสิเฮ็ดแนวใด จนถึงวันตายยืนยันคำนั้นรักเธอ เจ้ามาขอให้อ้ายตัดใจ ฮักไหม ฮักคนอื่นแน่เด้อ ไม่เลยอ้ายบ่เคยลืมเธอ มั่นคงเสมอ รักเธอไม่เคยเปลี่ยนใจ ขอเก็บไว้ที่สุดในใจ เก็บไว้เป็นหนึ่ง ถึงใน ไม่มีจริง วิงวอนนบสิ่งศักดิ์สิทธิ์ช่วย ดีใจด้วยตรงกันกับพี่ อย่าเจ็บจังสิความจำอย่านำมา ชาติหน้าเจ้าฮักอ้ายได้บ่ ขอให้อ้ายได้เป็นผู้ครอง สายตาเธอให้หันมามอง ฮักอ้ายหมายปอง เป็นผู้ครองของเธอ อาบวิงวอนเทพไทยเทวา ภาวนา ขอให้เราได้เจอ สายเน้นขอให้อ้ายและเธอ ฮักกันเด้อ ฮักกันชั่วฟ้ามาลาย เดินวัน ใจมันร่ำครวญ มากมายยิ่งนัก หาใกล้หาแต่เจ้าหลายๆ บ่ลืมได้เลย ใจเอ๋ยจนถึงวันนั้น ยืนยันฮักเจ้าบ่ได้ ชาตินี้เป็นไปบ่ได้ หามองสองบ่มี หัวใจพี่ยังหวังชาติใหม่ ขอให้ฮักสมหวังชาติใหม่ คือสุดหัวใจ บ่หมายมาง ยาวไปยาว ดีบ่บ่มี ก่อนอดีตฮักบอกว่ามี หัวใจบ่เพ่งก็ทำใจบ่ได้ นอนเลียแพ้ใจ ให้มันเป็น ขอบคุณมาลัยจากบอสเจี๊ยบด้วยนะครับ น้องคายแสนเสียดายต้องขออำลา จากบ้านนาเมืองน้องคายริมฝั่งแม่โขง สาวสวยแต่ใจไม่มั่นคง เหมือนน้ำโขงไหลลงเลาะหาสวนยาง คนน้องไม่เหลือเจ้าไม่เชื่อน้ำคำ คนเมืองน้ำดำจนหรือไรไม่ปรารถนา ขออวยพรให้เจ้าสู่ประตูวิวาห์ ส่วนพี่กั้นน้ำตาอยู่ที่เมืองน้ำเปล่า เขามีหน้ามีตาตอนที่ไปดีแต่น้องไหลปองยาบ้าน บ้านไหลเหมือนเปิดรอรับแฟน บ้านไหลแสนเปิดเปิดไปเมื่อเจ้า เรื่องว่าเท่ากาลสินธุ์ลำปางมันปวดเราเรื่องที่เมื่อเราไปคืนนี้ที่เป็นกังสังลา ลา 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 ลาแล้วลา คนเคยรักกัน เคยจำนั้นเสียงอ่อนอ่อนหู ระบายความทุกข์กับเรา เคยหอมแก้มกับเรา บัดนี้สู่อกเขา หัวใจเรายอมอดสู ริมฝั่งโขง ตอนนั้นสองเราอยู่ เดินเป็นคู่ พี่กับน้องคลองสวนยาง โอ้ยเด้ลา ปะยะบัวแพง กอดน้องได้บอน กันเขาไออ่อน กอดอ่อนอิงอ่อย เสียงเมียน้อย ออดออดออดซอ วัดหัวใจดอกจะห่วงเขาหรือไม่ บัดนี้ไปคือตายซะแล้ว คือกลับเมืองแก้วไกลประเทศฝรั่ง ยังละตี้จะไปคือดำดังปาน จะพันละเพื่อน จะเลือนลับลา ต่อไปนี้นะเหมือนดังฟ้าที่ขาดดวงดาว มอบความทุกข์ไปทิ้งลงน้ำเปล่า ถึงอยู่ยิ่งปวดร้าว สาวน้องคายใจดำ เขาท้ายรถ หันไปที่ศาลากลาง ฟ้าร้องครางฝนก็ตกพรำพรำ ถิ่นนี้เคยมาอยู่เป็นประจำ บัดนี้มาชอกช้ำ บอกเพื่อสั่งฝั่งโขงสวนยาง น้ำโขงมันไหลห้ำหนา ทั้งน้ำตาของอ้ายไหลเติม เบื้องบนสายฝนเงือดเทิม ใจเอ่ยแห่งบ่ต้องโบก คือส่งลาสาวน้องคาย ฮักแท้ตาเจ้าสังดิมที่ใด มันละแสนเจ็บใจ แค่เด้น้อง ม่วนอย่างเดียวพี่น้องเฮา ม่วนอย่างเดียว แจกจากปาก โอ้ย นอนาย นอนาย ตาย ตายแท้ หัวใจเป็นแผล ยืนเศร้าเหงาหงอย ไปฟังผู้ไม่เจย บ่เคยเบาสังลา ไปก่อนหน้าฮอดว่าจะทำ จังใจดำดังสีกา วาสนาอ้ายมันบ่ถึง จึงเสียเจ้าให้เขาไปครอง นับแต่น้องเสียน้องบ่จน ลืมคนต่ำต้อยน้ำตาย้อยนั่งแนม เจ้ายิ้มแย้ม อันเป็นผู้นอนซุ่ม เกียรติระบบทางใน เกียรติไปใจทอ เจ้าบอกอ๋อ อ้ายยังแค่แค่น้องคือเก่า น้องมีเขา อ้ายยังมีเจ้าในใจเสมอ ก็แล้วแต่เจ้าสิเอาผู้ใดก็แล้วแต่เธอ บ่ลำทำใจบ่สู้กับไผ มันสิทธิ์ของเธอ จะเลือกเอาใคร ทำใจได้ จะปวดปานไหนก็ทนได้คือเก่า ทำใจได้ จะปวดปานไหนก็ทนได้คือเก่า ใจมักแต่เจ้าเอาห่วงบ่ตาย ความผิดบังบ่บังความหมาย ออกจากหัวใจบ่เอาไปมาแทนที่เธอเด้อน้อง ได้แค่มองมองน้องกับเขาเศร้าใจอีหลี เป็นความดีไม่มีเหตุผลของคนผิดบัง ใหญ่จังพอกินอย่างไรน้อยมันลุกอัง เพราะที่ไอ้หักผู้สุขสมหวัง ไอ้น้ำตาพังกันแล้ว โอ้ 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 แน่ เป็นคนแพ้อยู่ตามภาษาหากินซอกคำ เป็นคนแพ้อยู่ตามภาษาหากินซอกคำ มาเสียงลำแค่ๆ ละแทนน้ำลองคำ ย้ำกินพอก็เป็นมวลมาตามกันเลยเธอเด้อคำ อย่าจับมันไป กันแล้วแต่ใจของนางเด้อ ของนางเด้อ มา สั่งมา มาเถอะ ขอเสียงแฟนคลับ หนึ่งพระล้านชัยดังๆ แน่แล้ว โยกทางขออยู่ละหนึ่งพระล้านชัย ฮะ เจมส์ แฟนคลับบ่มี บ่ได้เกี่ยวกับหนึ่งหรอก มือถือไมค์แต่หัวใจมันเปื้อนน้ำตา ออกลีลา ลำซิ่งให้แฟนชอบใจ หน้าเวที อยู่แถวลำโพงข้างซ้าย ผู้สาวแฟนอาย ยืนเบียดผู้บ่าว เอาใส่เสียงกลอง บ่อยากมอง แต่สายตามันเห็น เจ้าออกท่าเต้น ในมือถือเบียร์กระป๋อง หนุ่มผมยาว คนนั้นเป็นไผน้อน้อง ม่วนแบบมันยกร่อง แต่บ่มองหัวใจอ้ายเลย พากันเย้ย เอาให้ตาย เอาให้เต็มที่ เอาให้มันคนปีวันนี้อย่าเศร้า ซุมพวกเจ้าเซิงใส่เสียงกลอง พากันย้อง พากันยาว ส่วนคนลำแคน ส่วนคนลำแคน สิ่งเทิงเจ็บ สิ่งเทิงแคน เป็นแคนเจ้าใส เจ้าใส เจ้าใส เด้อนางเด้อ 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 เด้อ เด้อนางเด้อ เดา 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 สิ่งละใจผู้สาวขี้ดื้อก้มซื่อบ่จริงเออ คนโสดผู้ใสเสียงมาแน่แล้ว ไอ้หนุ่มลำซิ่งถูกทิ้งที่หน้าเวที คอนเสิร์ตวันนี้ ผู้สาวเปิดตัวแฟนใหม่ เหยียบกันข้างนอก สมพอมันทำเงียบไป สิหากลอนใดมาซิ่งปลอบใจตัวเอง เข่งเอาเข่ง เข่งโซ่หัวใจ สาดน้ำตาไหล ไปกับเสียงลำเสียงเพลง ยาวเอายาว อ่ะ อ่ะ ยาวเอายาว ลองเบิ่งว่าไผสิเก่ง หากแฟนเจ้าเจ๋ง มาเด้งเสียงกับอ้ายบ่ อ้ายขอสั่งลาความช้ำ อ้ายขอสั่งลาความช้ำ ด้วยเสียงลำก่อนเสียงลำเสิร์น ไปเสริญกับเขาเถิดน้อง เถิดน้องก็เถิดน้อง เถิดน้อง ลอยหลงอย่างงดงาม ผู้บ่าวหมอลำอย่างนำบ่ที บ่มีเสน่ห์คือเขาคนนั้น สองเฮาจบกันแค่เพียงนี้ ขอเสียงคนโสดดังๆ อีกจักบาทแน่เร็ว ขอใช้เวทีลำลา สุดยอดเปียสุดยอด เออ นี่ล่ะจังสิล่ะ มองตาหัวใจ เมื่อก่อนข่อยตายืนหมดแล้ว ขอบคุณมือหอมๆ หน้าเวทีด้วยนะ ไอ้บอแมน เออ เอา ขอบคุณหลาย ผู้ฟังเอ๋ย นิทานพวมเริ่มต้นอย่าฟ้าวบนรำคาญหู หันมาดูทางนี้เมืองแสนหวีทางนี้ต่อ เสด็จพ่อสิงขร เสด็จแม่พิมพาผู้นั่งครองเมืองบ้าน ฉากนี้นำพาพี่น้องมาพบกับเสด็จพ่อสิงขร มันม้วนพี่น้องกับนิทานลำเรื่องรักข้ามโขง ละเขียวเอ้ย ไปใส่นอนนอละอา ให้ขึ้นมาสาพีปา โอ้เขียวจ้า เขียวจ้า ขึ้นมาหาปากกายพี่ชายอ่อนนี้ บ่อนบ่อนหา นานวลนวลเอ นมาซาเขียวเอ โอ้ย เดนาง เดนาง ไอ้อ่อนๆ เสียงบอลปัญหาเป็นเวลาหลายเดือนแล้วหลวงมาหลายมื้อ คือเป็นกะลานีหน้านี่ให้ คือเป็นกะลานีหน้านี่ให้ หนีไกลแต่บ้านก็นานมื้อบ่มื้อ ไอ้เอื้อเฟื้อนึกว่าสุขสันต์ปล่อยวางเสียกะส่งคืนมาบ้าน นั่นแหละมื้อแต่เธอหนีไปเที่ยว นั่นแหละมื้อแต่เธอหนีไปเที่ยว สิว่าน้องเขียวนามสกุลผู้เบื่อหนีมื้อบ่ปาน ออกจากบ้านใส่กระโปรงสีแดงแง่ตะคิงสดสมไอ้สอยซอมเอาไว้ ไปสีหน้าหูตาดีคืนหนึ่ง ไปสีหน้าหูตาดีคืนหนึ่ง ไปผู้สีเติงเติงเอกลักษณ์ไปพบตำแหน่งไอ้นี่ บ่ได้เกี่ยวกับในทานี ทานีสิไปอยู่มาโดนขอลาผู้คนไปอยู่บนเมืองป่า กลับมาเสนอเขียวเด้อ ที่ต้องการเธอให้คืนมาหาพี่ ถึงเขียวนามสกุลเปื้อเปื้อ ที่ดำคือมือยังรักซึ้งตรึงใจ ไอ้วันน้องที่หาย สำหรับอ้ายบ่เคยนะตัวที รักเดียวมีเพียงเขียวเท่านั้นเด้อ ถ้าอันต้นเสียงเดือ เธอได้ยินหรือบ่ ขึ้นมาหาอ้ายสละ มีเตรียมเงินผ่าทั้งของมันแหวนพลอย บ่ได้เขียวมาเป็นแม่บักคำน้อย ชีวิตคอยคงง่อยละแฟงตา ให้มันบ่เสียงลำกง ให้ละกันทุกทงขึ้นมาบักไก่ยาไม้บางกัน เจ้าตัวนั้นเป็นหนึ่งในใจ บ่ให้ไผมาปากสามเจ้าคนนี้ โอ้ดีเอแปน กลับจากวันแข่งเรือ หัวใจน้องเฮียที่มุกดาหาร คุยกับน้องตั้งนาน กลับมาถึงบ้านนอนซึมเป็นปี ไม่เป็นอันกินและอันนอนเลยพี่ รักษาอย่างดี แต่ใจน้องมันยังเฮีย โอ้ เมืองมุกถิ่นงาม ที่ชวนน้องข้ามฝั่งโขงนั่งเรือ โอ้ รักน้องนั่งเรือ ที่มันด้อยค่ารักษาความเค็ม เทียนบูชาอธิษฐาน ขอบคุณสาวบึงกาฬเด้อ หัวใจนั้นเป็นแรง หัวใจนั้นเป็นแรง พี่เอ๋ยเก็บไว้ให้แน่ อย่าให้ไผยืมต่อแท้ๆ ไปน้องแม่นหน่วยเดียว อย่าให้เดียวคือหน่วยบักแตง หัวใจแพงค่ามันเป็นล้าน อย่าลงห้างขายก๋วยเตี๋ยวฟรี ตั้งแต่มื้อนั้นเก็บไว้แน่เด้อ ขอเสียงคนมักผัวเขานะคะ กลับจากวันแข่งเรือ หัวใจน้องเฮียที่มุกดาหาร ตอนที่น้องนั่งร้านก๋วยเตี๋ยวของพี่คนดีแรกเจอ แต่นอนกลางวันมันก็ยังละเมอ ถ้าหาไม่เจอ พี่จะต้องตายแน่นอน ขอบคุณน้องชายทางวรบือ น้องต้น น้องต้นน้ำวรบือเลยค่ะ อย่าร้องไห้เถิดน้อง หากมีเศรษฐีมาขอ แต่งเถิดน้องไม่ต้องรอผู้ชาย ได้แต่งกับคนรวยรวย คนสวยคงไม่ขัดสน แต่งกับคนจนจน หน้ามนอาจทนไม่ไหว ถึงจะรักเธอเท่าฟ้า บูชารักน้องเพียงใด แต่ต้องยอมทำใจ ต้องสุขสดใสชั่วกาลนาน สดใส ขอหลีกทางเธอไป จะห่วงใยนำอ้าย จะห่วงใย น้อนำอ้าย น้อนำอ้ายเด้อ ขอบคุณแอดมินปุ้ยปารมีแฟนเพจด้วยนะคะ เห็นใจฉันบ้าง วางไมค์สักวัน ขอเวลาให้ฉัน ให้ฉันบ้างได้ไหม แวะมาเยี่ยมเยือน ให้เป็นกำลังใจ อย่าตัดเยื่อใยปลาละแล้วไม่คบ ลมหน้าตาเริ่มอยากจะโทร มอดมัวไม่ยอมเห็นหน้า เวลาที่เดินผ่านมาครั้งสักเดือนก็ยังดี เป็นหยังพี่มาป่ามาปอย เป็นหยังพี่ละมาป่ามาปอย ให้น้องคอยจักวันใดสิว่างละทางอ้ายแวะมา อยากพ้อหน้าผัวเพิ่นจนอกเลยต้องมาทนทุกข์ละผู้เดียวแลงเศร้า รักผัวเขาแสนเศร้าดวงใจ จะทำยังไงเมื่อมันเป็นไปแล้ว แอบขโมยเขากินเหมือนแมว สิ้นวี่แววปลายางมาข้างเดือน ดึกดื่นฉันนอนซบเซา ป่านนี้เขาคงกอดเมียกอดลูก รู้ดีว่าเราทำไม่ถูก แต่ความพันผูกนั้นมันยังฝังใจ มาบ่ให้ดีใจนำแน่ มาบ่ให้แต่ดีใจนำแน่ ไก่มาแวะพอได้ถามได้เอิ้นอย่าเมินหน้าไก่หนี น้องผู้เนี้ยมองมนบ่ทันใจ จะบ่มีพี่ไล่ลำวงกันบ้าง กันบ้าง นั้นมีบ้างไหมพี่ ให้ฉันมีสิทธิ์บ้างเป็นไร ถึงเป็นน้อยก็ไม่แปลกใจไหม รักและพอใจเรียกเมียเหมือนกัน ความสัมพันธ์นั้นยอมรวมตัว ใครว่าชั่วรักผัวชาวบ้าน คนอดกลั้นอยู่อย่างทรมาน ถูกประจานเมียน้อยก็ยังคอยคุณ หัวใจวนยามนอนบ่าเว หัวใจวนยามนอนบ่าเว อุกจะได้อุกบ่ว่างเป็นบางมีบางบ่น้อ ได้แต่รอ รอ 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 ได้แต่รอ รอแล้วรอเล่า นอนรอผัวเขา มันแสน ดวงใจเอ๋ย ทำไมเธอคิดถึงเขาจัง เมื่อวันก็หวังเห็นเขานั่งคือชายอื่นนั้น ถ้าปิดตาบอกว่าไม่ลืมมัน ไม่นานก็พลันลืมแค้นแสนละอา ดังใจยิ่งวันนี้ต้องลืมเขา เรื่องผู้หญิงไม่มีแต่เขาหรอกนา กัดฟันลืมเขาเลือดเข้าตา เมื่อกายหน้าคิดไปได้หน่อยเดียว มีนกเกี่ยวหัวใจของคนลามเร็วสุดทน ก็คือนกกี่ละคนวิ่งเดินหาปาก เขาว่าเป็นห้องนอนหมอมัน ไว้มามัดตัวมาครอบที่ตั้งมาส่งมาสุดดอย ต้องเด็กน้อยเธอที่คุณนะคุณหวังก็ลืมบ่ได้ละมาปัญญาบอน บอนด้วยความเมตตา เธอจะรักมากที่จะหึงหวง ห่วงเธอ ทุกวันฉันช้ำสวง ไม่มาทวงแต่มาขอคืนดี ยิ้มหน่อยนะ เธอจะยิ้มหน่อยนะ อย่ารีบตัดหักอะไรไมตรี เจ้าคือแก้วที่ประดับชีวี ขาดเธอนี้เหมือนร่างที่มีชีวัน ลำพันมาอ่อยมาอ่อน มาอ้อนขอตั้งใจไว้ ปรากฏแต่ใจคิดถึงแต่เจ้า ไปเว้าพี่บ่สนย้ำ ปากมันละตะวันแดงแดง ก่อนยังไอ้กว่าคนกว่าพี่เสียง บางทีว่ากลัวเจ้าให้ได้ แต่ทางหัวใจคิดถึงน้อง ขอบคุณครับ ขอบคุณรับกำลังใจนะครับ ขอบคุณทุกกำลังใจกันแล้วกันเด้อครับ คำผุนมาถามน้อง 10 นิ้วยืนขอวิงวอนศรัทธาทานขอหวานโซ แจ้งให้แน่ จะลาวงขอยืนย่องอยู่รับสาย ไมตรีท่านผู้ชม ขอให้หอมคือจั่งอม ยามลมผ่านมาทางไกล ฝากน้ำใจพ่อศรัทธา ส่งมาในแถมออม ขอยินยอมติดตามใส่ เป็นธาตุรักในดวงใจ เชิญหวั่นใส่คนขอนแก่น ขอน้อมรับพวกแฟนๆ จากต่างแดนต่างด้านสถานกว้างทั่วสยาม แม่นได้กินข้าวน้ำศรัทธาอุ่นบุญคุณหลาย เขตหนองคายอุดรบ่อนเมืองสกลเก เลยอุบลดอกคนยอง ศรีสะเกษติดตามมอง สุรินทร์จ้องใจจดจ่อ บุรีรัมย์นำเขาฮอง มายืนรอส่งให้ ไมตรีท่านห่างบ่ลืม คำผุนแสนปลาบปลื้ม จำใส่บ่ไล่ลง ความประสงค์อยากมาหา ว่าแต่แฟนมายังต่อ งานฉลองกฐินทาน ลูกๆ หลานมีผ้าป่า เก็บอัฐิของปู่ย่า อยู่วงวานพี่น้องเอกไกล เชิญหวั่นใส่มาซอยงาน นี่นะ สบายดีพ่อแม่พี่น้องญาติมิตรทั้งผอง ถ้าลูกหลานมาลำดีบ่ดีให้เชื่อไว้ อีตามาเสริมต่อ บอกกับใบหู ผมนี่จื่อเอา ตัวเราเองมีนามแล้วว่าสิงห์ขอน ซึ่งปกครองในเมืองเป็นเวลาช้านาน เอกรามหานานีกับด้วยคุณแม่พิมพา ถวายบังคมเพคะเสด็จพี่ มีราชโอรสราชธิดาอยู่สามคน นั่นก็คือบุญชู พวงชมพู และก็พวงประกาศ ถวายบังคมพะยะค่ะเสด็จพ่อเสด็จแม่ ถวายบังคมเพคะเสด็จพ่อเสด็จแม่ ความสุขจงมีแก่เจ้าลูกเอ้ย ซุมื้อซุเว็น โตเราเองเคยออกเยี่ยมราษฎรอยู่บ่ได้ขาด ส่วนประชานาราษฎร์ก็อยู่เย็นเป็นสุข พิมพาเอ้ย เพคะ ตกมาในวันนี้อาการพี่บ่คืนหลัง เป็นวินวินเวียนเวียน อยากพักผ่อนเสียเด้น้อง อยากให้สามบุตรีบุตราเต้า ออกเยี่ยมราษฎรแทนพ่อ พิมพาเจ้าสิจาเว้าว่าจั่งใด เสด็จพี่เอ๋ย คันพี่ว่าจั่งซั้นน้องก็บ่กินขัดแล้ว ลูกชายเฮาก็เป็นบ่าว ลูกสาวก็เป็นสาว พ่อสิทำหน้าที่แทนเฮาได้แล้ว ว่าจั่งใดล่ะบุญชู สิไปแทนพ่อได้บ่ลูกหล่ะ เสด็จพ่อเสด็จแม่พะยะค่ะ เรื่องเยี่ยมเยียนราษฎรน่ะนะ เดี๋ยวบุญชูน่ะ กับอามาตย์น่ะ สิออกว่าราชการแทนเสด็จพ่อเสด็จแม่เอง เสด็จพ่อเสด็จแม่บ่ต้องเป็นกังวลเลยพะยะค่ะ ดีมากลูกเอ้ย ลูกพวงผกากับพวงชมพูไปนำกันเด้อลูกเด้อ เสด็จแม่เพคะ พวงชมพูบ่ไปนำดอกเพคะ เยี่ยมประชานาราษฎร์นั่น เบิ่งแหน่เพคะ ตะเว็นอยู่สูงแดดฮ้อนฮ้อนปานนี้ ดำเบิดพอดีเพคะเสด็จแม่ นี่พวงชมพูกับพวงผกานี่ เว้ากันไว้สิพากันไปไสน้องหล่าเฮาน่ะ พี่พวงชมพูกับพวงผกาว่าสิพากันไปตลาดซั้นเด้ ไปตลาดเพคะเสด็จแม่ ไปแต่ตลาด เพคะ เสด็จแม่เพคะ ก่อนพวงชมพูจะไปตลาดนี่น่ะ พวงชมพูมีแนวอันหนึ่งอยากสิถามเสด็จแม่ เสด็จเพคะเดี๋ยวเนี้ย ถามหยังล่ะลูก เสด็จแม่ว่าพวงชมพูนี่งามบ่เพคะ งามเพคะ สวยบ่เพคะ สวยหลายเพคะ แล้วสวยสวยสวยแบบซี้แล้วนี่ เซ็กซี่บ่เพคะเสด็จแม่ เซ็กซี่เพคะ เสด็จแม่เพคะ ว่าจั่งใดล่ะลูก ถ้าเกิดว่าพวงชมพูเซ็กซี่แล้วนี่นะ เสด็จแม่กับเสด็จพ่อว่าพวงชมพูนี่ใหญ่ไปเพคะ พวงเอ้ย อุ๊ย พี่พวง พี่ พวง เพราะว่าพวงบ่ทันใหญ่เด้ลูก เสด็จพ่อ อย่าฟ้าวแหมเสด็จพ่อ คันส่ำพี่พวงน่ะใหญ่น่ะ ส่ำพวงผกาส่ำใดล่ะเพคะ เสด็จพ่อ เสด็จพ่อนี่ซ่างกล้าเว้าว่าพวงชมพูนี่บ่ทันใหญ่เนาะเพคะ เหลียวเบิ่งนมพวงชมพูเลยใหญ่กว่าหัวเจ้าแล้วเว้ย โอ้ย พี่พวง ส่ำนมพี่พวงใหญ่แล้วนมพวงผกาส่ำใดล่ะเสด็จพ่อ มีแต่แนวใหญ่ๆ เด้อ หยุดก่อนลูกหล่ะ ฟังพ่อกับแม่บอกก่อน ลูกสาวแม่ทั้งสองคนมานั่งก่อน อนลูก มานั่ง หยับมานั่งฟังพ่อกับแววก่อนลูกหล่ะ พวงชมพู พวงผกา ฟังแม่เว้าลูก ค่ะ ลูกเอ๋ย ลูกทั้งสองนั่น ใหญ่แต่โตแต่กายซื่อๆ เด้ ด้านนิสัยใจคอ กิริยามารยาทการไปการมา ยังเป็นเด็กน้อยอยู่ลูก เสด็จแม่เพคะ เว้าจั่งเว้าอยู่นี่ เสด็จแม่นะว่าพวงชมพูกับน้องนี่ ยังบ่ทันได้ใหญ่เป็นสาวแม่นบ่เพคะ แม่นแล้วลูก อย่าบอก ถ้าจั่งซั้น จักเทื่อเลย พวงชมพูกับน้องพวงผกานี่ ก็สิเฮ็ดโตเป็นเด็กน้อยคือเก่าเนี่ยเพคะ แม่นเลยค่ะเสด็จแม่ เฮ็ดจั่งใดล่ะลูกหล่ะ ขอเงินได้ไหมคะ ขอเงินได้ไหมคะเสด็จแม่ ขอนำเด้อเพคะ เอาพวงนี้ ขอได้ขอดี ขอได้ซุมื้อซุวัน ขอทุกมื้อ พวงหรีดก็คือกัน ขอได้ทุกมื้อทุกวัน มื้อวานนี่ก็ขอ เอาไปหยังล่ะ อี เสด็จแม่เพคะ พวงชมพูกับน้องนี่เป็นสาว ก็สิไปซื้อเครื่องสำอางเด้อค่ะเสด็จแม่ ลิปพวงชมพูเบิดเพคะเสด็จแม่ แม่นเพคะเสด็จแม่ ส่วนพวงผกานี่ เกงในแตกเป้าแหมเพคะเสด็จแม่ ถูกต้องแล้วเพคะเสด็จแม่ พวงหรีดล่ะเอาหยังลูก ส่วนของพวงหรีดนะเพคะเสด็จแม่ แป้งของพวงหรีดเบิดแหมเพคะเสด็จแม่ โอ้ย เพราะว่าสิเป็นสอขืดคิ้วแหมเพคะ สอขืดคิ้ว เพคะ แม่ล่ะบ่เคยได้ยิน ได้ยินแต่เสียงสอเขียน พิมพาเอ้ย เอ้า บ่เป็นหยังดอกลูก จัดให้ตามคำขอลูก ลูกสาวแม่ทั้งสองให้โลดเนาะเสด็จพี่ ตามใจ ลูกสาวมีแค่นี้พิมพา เงินมีนำขุนคลังไปเบิกเอาเด้อลูกเด้อ ขอบพระทัยเพคะเสด็จแม่ สนมสุผู้สุคนพวงหรีดพวงจืดคือกัน ดูแลลูกสาวของเราดีๆ นะ เอาล่ะลูกเอ้ย พากันออกว่าราชการแทนพ่อเถอะลูกไป เพคะเสด็จพ่อ ไปลูกไป ดูแลกันดีๆ เด้อลูกเด้อ